여러분은 아끼고 싶은가? 전기세를 태양광 발전을 통해서 하지만 할 수 없거나 원하지 않는가 설치하기를 이 판넬을 여러분의 지붕에 거주민들, 여기 마을의 거주민들은 이제 가지고 있다. 독점적인 기회를 가입할 수 있는 독점적인 기회. 그 지역의 공동체 공유, 태양광 발전소, 지어지고 있는 중인 발전소, 그 마을에서 여기 회사에 의해, 이 회사가 어떤 회사냐면 베테랑에 의해서 창설되어졌고 매사추세츠에 본거지를 두고 있는 태양광 발전소 이렇게 공급업자겠지. 무엇을 통해서 이 회사에 여기 솔러라이즈 마이 빌 커뮤니티 솔라 프로그램을 통해서 태양광 프로그램이라는 게 핵심이야. 요거는 몰라도 돼. 요 프로그램을 통해서 여기 와틀리의 가정과 여기 이 지역의 가정과 회사들은 이점을 활용할 수 있대. 환경적, 경제적인 혜택. 태양광 에너지로 가는 혜택이지. 요거를 사용하는 혜택. 없이 설치하는 것 없이 솔라 판넬을 설치하는 것 없이 그들의 요거는 이제 프로퍼티가 건물이라고 보면 되겠어. 그들의 건물 위에 이제 함으로써지 구독함으로써 또는 신청함으로써 지분을 청정 전력의 지분을 신청함으로써 발생되는 청정 전력이겠지. 누구에 의해서? 로컬 커뮤니티 솔라 프로젝트에 의해서 지역 공동체 태양광 프로젝트에 의해 발생되는 청정 전기의 지분, 이 지분을 신청함으로써 참가자들은 직접적으로 상쇄시킬 수 있다. 그들의 전기 요금을 그리고 아낄 수 있다. 절약할 수 있다. 전기 비용을 없이 선불의 투자나 장기간의 출자 없이. 알고 싶다면 더 많이 뭐뭐에 관하여 어떻게 여러분이 절약할 수 있는지 하면서 지원해주면서 지지하면서 지역의 원이지 재생 가능한 에너지원을 지지해주면서 이런 걸 알고 싶다면 방문해봐. 여기 사이트 혹은 전화해봐. 이 번호로 말하기 위해서 누구와 함께 한 멤버와 함께 구성원과 함께 여기 회사의 커뮤니티 솔라 팀의 구성원과 함께 이야기하기 위해서